الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މި ޕްރޮގްރާމަކީ މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒްގެ އިސްލާމިކް ސްޓޫޑިއޯ އަދި ޑެފް އެސޯސިއޭޝަން ގުޅިގެން ކުރިއަށްގެންދިޔަ ޕްރޮގްރާމެއް. ޕްރޮގްރާމްގެ މައިގަނޑު އަމާޒަކީ ދިވެހިރާއްޖޭގެ ދިރިއުޅުއްވާ އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތްތަކުގެ ހިތުގަ އުފެދޭ ދީނީ ސުވާލުތަކުގެ ޖަވާބު ފޯރުކޮށްދިނުން. ދެން މި ޕްރޮގްރާމުގަ އަޅުގަނޑުމެންނަށް ސުވާލު ކުރައްވާނީ އަޑުއިވުމުގެ ދަތިކަން ހުރި ފަރާތެއް. މި ޕްރޮގްރާމް މި ދެވަނަ އެޕިސޯޑްގަ މި ބައިވެރިވަނީ އަޙްސަން ޢަބްދުއްރަޙްމާން. އެއާއެކީގަ ތަރުޖަމާ ކޮށްދެއްވާނީ ސައީދު އަޒްހަރު. އެންމެ ފުރަތަމަ ސުވާލެއް އަޅުގަނޑުމެން ޖެހިލާނެ. ރޯދަމަހު އަނެއް ފާފަވެރިކަމަކީ، އެންމެ ބޮޑު ފާފަވެރިކަމަކީ ކޮބާތޯ؟ މިސާލަކަށް ނަމާދު ނުކުރުން، ރޯދަ ނުހިފުން، ނޫނީ މިކަހަލަ ގޮތަށް އެންމެ ބޮޑު ރޯދަމަހުގެ އެންމެ ނުބައި ފާފަޔަކީ ކޮބާތޯ؟ އާދެ، ރަމަޟާން މަސް އަދި ރަމަޟާން މަސް ފިޔަވާވެސް އެންމެ ނުބައިވެގެންވާ ފާފަޔަކީ ޝިރުކު ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޝިރުކު ކުރުމުގެ އެއްވެސް ޢަމަލެއް ކުރާ ކަމުގަ ވާނަމަ، އެއީ އެންމެ ނުބައި ފާފައެއް. ދެން ރަމަޟާން މަހާ ގުޅުވައިގެން އަޅުގަނޑުމެން ބުނާ ކަމުގަ ވާނަމަ، ރޯދައިގެ ސަވާބު މި ދަށްވާ ފަދަ، ދަރުމާ ސަވާބު މީހާ ދަށްވާ ފަދަ އެއްވެސް ކަމެއް އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. ދެން އެގޮތުން ބަލާއިރުގަ އެންމެ ބޮޑު އެއް ފާފަޔަކަށް އަދި އެންމެ ބޮޑު އެއް އަދަބެއް ލިބޭ ފާފަޔަކަށް މި އޮންނަނީ ރަމަޟާން މަހުގެ ދުވާލުގެ ވަގުތުގަ އަނބިމީހާގެ ޖިމާޢު ކުރުން. ދެން އެއާ އެކީގަ ޒުވާބު ކުރުން، ހަޑިހުތުރު ބަހުން ވާހަކަ ދެއްކުން، މި ހައްތަހާވެސް ހަމަ ވަރަށް ގޯސް ކަންތައްތައް ރަމަޟާން މަހުގަ މީސްތަކުން ކުރާ ކަންތައްތަކުގެ ތެރޭ ހިމެނޭ. ހަމަ އެހެންމެ ރަމަޟާން މަހުގެ ދުވަހުގެ ވަގުތުތައް ބޭކާރު ކުރުމާ، ރޭގަނޑު ވަގުތުތަކުގަ ކެއުންބުއިމުގެ އިސްރާފު ކުރުމަކީ ވެސް މީ ހަމަ ވަރަށް ނޭދެވޭ ޢަމަލުތަކެއް. މީގެން އެއްވެސް ކަމެއް އަޅުގަނޑު ކޮށްގެން ނުވާނެ. ރޯދަމަހު މި ކައްކާއިރުގަ މި ކާ ވާހަކަ ނޫން، އޭގެ ރަހަ އޭތި މީރުތޯ ނޫންތޯ ބަލާލުން މީ ކޮންކަހަލަ ކަމެއް؟ އާދެ، ރަހަ މި ބަލަނީ ދުލުން. އެހެންމަ ކައްކާ މީހާ ދުލުގަ ކާއެތިކޮޅެއް ޖައްސައިގެން އޭގެ ރަހަ ޗެކްކޮށްލުމަކީ އޭގެ މައްސަލައެއް ނޫން. އެހެންނަމަސް އެ ކައިގެން ނުވާނެ. ކައިފި ކަމުގަ ވާނަމަ، ނުވަތަ އަރުން އެތެރެވެއްޖެ ކަމުގަ ވާނަމަ، ރޯދަ ގެއްލޭނެ. ވީމާ އަދި ރަހަ ބެލިކަމުގަ ވީނަމަވެސް، ރަހަ ބެލުމަށް ފަހުގަ، އެ ކުޅު ޖަހާ ބޭރުކޮށްލުމަށް ފަހުގަ، އެ ރަނގަޅަށް ސާފުކޮށްލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ތިންވަނަ ސުވާލު. ހުރިހާ ނަމާދެއް ކޮށްފަ، މާނައަކީ ހުރިހާ ކަމެއް ކޮށްފަ، ރޭގަނޑު މިސާލަކަށް ދަންވަރުގަ ލަސްވަންދެން ކުޅެ، ސަކަރާތް ޖަހާ މިހެން މަޖާކުރުމުގަ ވަގުތު ހޭދަކުރުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ އެކަމު ހުރިހާ ނަމާދެއް ކޮށް ހަދާ. އެކަމު މި ރޭގަނޑު ދަންވަރު ގަޑީގަ އެކަލަ ކުޅެލާ ސަކަރާތް ޖަހާ ތާސް ކުޅުން ނޫން މިކަހަލަ މާނައަކީ ކުޅެލާ ހަދާލުން ކޮންކަހަލަ ކަމެއް؟ ރޯދަމަހުގެ ރޫހާ އެހާ ގުޅޭ ކަމެއް ނޫން މަޖާކުރުމުގަ މާގިނަ ވަގުތު ހޭދަކުރުމަކީ. ދުވާލު ވަގުތުތައް ވެސް ވީހާވެސް އަޅުކަމުގެ ހޭދަކުރަން ވާނީ އަދި ހެޔޮ ކަންކަމުގަ. ވިސްނާފި ކަމުގަ ވާނަމަ ހަގީގަތުގަ ރަމަޟާން މަހުގެ އަމަލުތައް ބަހައްޓަންވީގަ ކުރިޔާލާ ރާވާ ޝެޑިއުލެއް ތައްޔާރުކޮށްގެން ދާކަމުގަ ވާނަމަ، އޭނައަކަށް މި ރަމަޟާން މަސް ތެރޭ، ރަމަޟާން މަހެއްގެ ތެރޭ ނުލިބޭނެ ސަކަރާތް ޖަހަން ނުވަތަ މަޖާކުރާނެ ވަގުތެއް ހަގީގަތުގަ. އެހެންނަމަވެސް، މި ދެން އާއިލާ މެމްބަރުންނާ އެކީގަ ވާހަކަ ދައްކަން ކޮންމެސް ވަރަކަށް މަޑުކޮށްލުމަކީ އެކި މައްސަލައެއް ނޫން. އެހެންނަމަވެސް މި ބުނާހެން ތާސް ކުޅުމާ، މަޖާކުރުމާ މިކަންކަމުން ދުރުވުން އެއީ އެންމެ އެދެވިގެންވާ ކަމަކީ. ދެން ތާސް ކުޅުމާ ބެހޭ ގޮތުން ހުރޭ އިލްމުވެރިން ހަމަ މިކަމަށް ސީދާ ވަކިން ވެސް ވާހަކަ ދައްކަވާފަ. ސަބަބަކީ އެކަމަކީ އެއީ ފަހަރެއްގަ ޖުވާ ކުޅުމަށް ހިތްވަރުދޭ ކަމަކަށް ވެދާނެ. އެހެންކަމުން އެ ތާސް ކުޅުމަކީ އެންމެ ރަނގަޅު ކަމެއް ނޫން ކަމަށް ވަރަށް ގިނަ އިލްމުވެރިން ވިދާޅުދެއްވާ. ދެން އޭގެ ޒާތުގަ އެ ކުޅިވަރަކީ އެއީ ހަލާލު ހުއްދަ ކުޅިވަރެއް ކަމުގަ ވާނަމަ، ހުއްދަވާނެ. އެހެންނަމަވެސް، ރަމަޟާން މަސް އަޅުގަނޑުމެން ހޭދަކުރަންވާނީ ވީހާވެސް ބޮޑަށް މި މަޖާ ކުރުމާ ކުޅިވަރު މިކަންކަމުން މަދުކޮށްލެވޭތޯ އަޅުގަނޑުމެން ވީހާވެސް ބޮޑަށް ބަލަންވާނެ. ކުރިއަށް. މަޣްރިބަށް ބަންގި ގޮވީމަ، އަނެއް ކަދުރު، ތިން ކަދުރުން ރޯދަ ވީއްލައިގެން، ފެންފޮދެއް ބޯލައިގެން، މިސްކިތަށް ދާން ޖެހޭނީތޯ، އެހެން ކަމެއް ކުރަން ޖެހޭތޯ، ނޫނީ ކާލާ ހަދައިގެން ފަހުން މިސްކިތަށް ދިޔުން ކޮންކަހަލަ ކަމެއް؟ އަދި ކަދުރުން ރޯދަ ވިއްލުމަކީ އެއީ ސުންނަތެއް ކަމަށް ވަރަށް ގިނަ ޢިލްމުވެރިން ވިދާޅުދެއްވާ. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަދުރުން ރޯދަ ވިއްލާފަވޭ. ދެން އެކަލޭގެފާނު ރޯދަ ވިއްލުމުގަ ކަދުރުގެ ބާވަތްތައް ތެރެއިން ޢަރަބިބަހުން މި ކިޔާ ރުޠަބު ކަދުރު. ދެން ރުޠަބު ކަދުރަކީ އެއީ ރޯ ކަދުރު ކަމަށް ބައެއް މީހުން ބުނޭ. އެހެން ނަމަވެސް، ދިވެހިރާއްޖޭގެ ބައެއް މީހުން ގޮތަށް ބުނާތީ އަޑުއަހަން. އެހެން ނަމަވެސް، އެއީ މުޅިއަކުން ތެދެއް ނޫން. ސީދާ ރޯ ކަދުރަކީ ރުޠަބެއް ނޫން. ރުޠޫބަ ޢަރަބިބަހުގަ މި ކިޔަނީ ތެއްކަން އެކުލެވިގެންވާ. އެމަ ރޯ ކަދުރު ތެރޭގަ ހުންނާނެ ތަންކޮޅެއް ފާކޮށް ހުންނަ ކަދުރު، އެޔަށް އަސްލު ހަގީގަތުގަ ރުޠަބް މި ކިޔަނީ. އެ ކިޔާ ސަބަބަކީ ވެސް އޭގަ ތެއްކަން ހުންނަ ކަދުރެއް ކަމުގަ ވާތީވެ. އެމަ އެއީ އަސްލު ހަގީގަތުގަ ރުޠަބަކީ. ދެން ރުޠަބު ނުލިބިއްޖެ ކަމުގަ ވާ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ ދޫކުރައްވަނީ ހިކި ކަދުރު، އެވެސް ނުލިބިއްޖެ ކަމުގަ ވާނަމަ ފެން ބޭނުން ކުރައްވައިގެން. ދެން ރޯދަ ވީއްލާއިރުގަ މި އެއްގޮތަކީ މިސްކިތަށް ދިޔުން ރޯދަ ވީއްލުމަށް ފިރިހެން ބޭފުޅުން ހާއްސަކޮށް. މި އަންހެން ބޭފުޅުން ދެން ގޭގަ. ހަމަ މިސްކިތުގަ މި އާއްމުކޮށް ދިވެހިރާއްޖޭ ހަމަ ހުރިހާ ހިސާބެއްގަވެސް މިސްކިތްތަކުގަ ރޯދަ ވީއްލުމުގެ އިންތިޒާމްތައް އެބަ ހެދޭ. އެމަ މިސްކިތުގަ ރޯދަ ވީއްލައިގެން މަޣްރިބް ނަމާދު ކޮށްގެން ގެޔަށް ގޮއްސަ ކާލުން. ދެން އަޅުގަނޑަށް އަޑުއިވިފަ ހުރި ބައެއް ޑޮކްޓަރުން ވެސް އެއީ ވަރަށް ސިއްހަތަށް ވެސް ރަނގަޅު ގޮތެއް ކަމަށް ކުއްލިއަކަށް ރޯދަ ވީއްލާ ގަޑި މާ ގިނައިން ކެއުމުގެ ބަދަލުގަ އެގޮތަށް އަމަލު ބެހެއްޓުން. ދެން ގެއިން ރޯދަ ވީއްލުން ވެސް ހަމަ ކުރެވިދާނެ ކަމެއް ވެސް މައްސަލައެއް ނޫން. ދެން އޭގަ އެ މީހަކަށް އެންމެ، ޔަޢުނީ، އިޚްލާޞްތެރިކަމާއެކީގަ ނަމާދު ކުރެވެނީ މިސާލަކަށް ކާލައިގެން ދިޔުން ކަމުގަ ވާ ނަމަ، އެގޮތަށް އަމަލު ކުރުން އެއީ ކުރެވިދާނެ ކަމެއް. އެއީ އަޅުގަނޑު ދެމުނީ ބައެއް މީހުންނަށް ފަހަރެއްގަ މި ނުކައި، ވަރަށް ބަނޑުހައިވެގެން ހުރެ، މަޣްރިބް ނަމާދު ކުރަން ވެއްޖެ ކަމުގަ ވާ ނަމަ، ނަމާދު ޚުޝޫޢަތްތެރިކަމާއެކީ ނުކުރެވޭ ކަމުގަ ވާ ނަމަ، އޭނާޔަށް އެ ޙާލަތުގަ ދެން ގެއިން ކާލައިގެން ނަމާދު ކުރެވިދާނެ. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، لا صلاة بحضرة الطعام. އެ ކެއުމަށް ރެޑީވެގެން ހުރި ޙާލަތުގަ، ކެއުން ރެޑީވެފަ ހުރި ޙާލަތުގަ، އޭނަ ކެއުމަށް ރެޑީވެގެން ހުރި ޙާލަތުގަ އޭނަ ނަމާދު ކުރުމެއް ނުވޭ. އެ ސަބަބަކީ އޭގެ ޙިކްމަތަކީ މި އޭނަ އެ ޙާލަތުގަ ނަމާދު ކުރަންޏާ ނަމާދު ވަގުތުގަ އޭނަ ހުންނާނީ، ސިކުނޑީގަ ހުންނާނީ ކާއެއްޗެހި. އެމަ އެ ޙާލަތުގަ ރަނގަޅީ ކައިގެން ނަމާދު ކުރުމޭ. އެމަ މިގޮތަށް އަޅުމެންގެ އަމަލު ބެހެއްޓީމަ ރަނގަޅުވާނެ އެގޮތަށް. އަނަސް. ފަތިސް ނަމާދު އެ ގަޑީގަ ހޭލެވުނު އިރުގަ އެކަލަ ރޭގަނޑު ފެނުނު ހުވަފެނެއްގެ ސަބަބުން މިހިރީ މަނި ބޭރުވެ، އެކަހަލަ ހާލަތެއްގަ. ދެން އެހެން ވެއްޖެއްޔާ މި ރޯދަ ކިހިނެއްތޯ ވާނީ؟ މާނައަކީ ހަމަ ފަތިސް ފަހުން އޭނަ ހޭލެވުނީ މިސާލަކަށް އެ އޮތީ ފަތިސް ވަގުތު ފަހުން. އިޙްތިލާމް ވެފައި މި އޮތީ. އިޙްތިލާމް. ކިހިނެއް ހަދާނީ؟ އެމަ އެ ޙާލަތުގަ މި އޮތީ މިހާރު ރޯދައިގެ ވަގުތު ފެށިފަ. އެމަ މީހުން ކުރިމަތިވާ ސުވާލެއް މި ސުވާލަކީ. މި ޙާލަތުގަ އޭނަގެ ރޯދައަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ. ސަބަބަކީ އިޙްތިލާމް ވުމަކީ އޭނަގެ އަމިއްލަ ބާރުގެ ދަށުގަ އޮންނަ ކަމެއް ނޫން އެއީކީ. ނިދީގަ މި ވާ ކަމެއް މި ކަމަކީ ވެސް. އެމަ، އޭނަ ގަސްތުގަ މަނި ބޭރު ކުރުން ޙަރާމް ކަމަށް މި ވަނީ، ރޯދަ ގެއްލޭ ކަމަކަށް ވެސް މި ވަނީ. އެހެންނަމަވެސް ނިދީގެ އިޙްތިލާމް ވުމަކުން އޭނަ ރޯދައަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ. ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ތިން މީހެއްގެ މަތިން ގަލަން ވަނީ އުފުލިފައި. މާނައަކީ އެ ތިން މީހަކު ކުރާ ކަމެއް ނުލިޔުއްވޭނެ. އެ ފުރަތަމަ މީހަކީ އެއީ، އޭގެ ތެރޭ ހިމެނޭ މި ނިދާފަވާ މީހާ އޭނާ ހޭލަންދެން. އެމަ ނިދާފަވާ މީހާ ނިދީގަ ކުރާ އެއްވެސް ކަމެއް އެއީ އޭނާ ޒިންމާވާންޖެހޭ ކަމެއް ނޫން. ހަމަ އެގޮތަށް މި މޮޔަވެފަވާ މީހާ އޭނާގެ ބުއްދި އަންނަންދެން ވެސް އޭނާގެ އެއްވެސް ނުބައި ކަމެއް ކުރެވުނަސް އޭނާއަކަށް ފާފައެއް ނާންނާނެ، ޒިންމާވާކަށް ނުޖެހޭނެ. އެމަ މީ ހަގީގަތުގަ އަޅުމެންނަށް ވަރަށް ރަނގަޅު ޙަދީޘެއް، ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތުން އަޅުމެން އެނގެން ޙަދީޘެއް މީ. އެމަ ރަމަޟާން މަހުގެ ނިދީގަ އިޙްތިލާމް ވުމަކުން އޭނާއަކަށް ރޯދައަކަށް އެއްވެސް އަސަރެއް ނުކުރާނެ، ދެން ފާފަވެރިއެއް ވެސް ނުވާނެ. ރަމަޟާން މަސް ނޫނަސް ނިދީގަ އިޙްތިލާމް ވުމަކީ ހަމަ އެއްވެސް މައްސަލައެއް ނޫން. މި ޤުރުއާން ކިޔަވާއިރުގަ ޢަރަބި ބަހުން ކިޔަވަން ބައެއް އެނގޭ ކަމަށް. ޢަރަބި ނޭނގޭނަމަ މި އޭތި މިސާލަކަށް އިނގިރޭސިއަށް ބަދަލުކޮށްގެން ކިޔައިފިޔާމު، އެ ނޫނީ ކިޔާ އެއްޗެއްގެ މާނަ ނޭނގޭ ޢަރަބި ބަސް ކިޔައިފިޔާމު، އޭގެން އޭނަ ސަވާބު ލިބޭނެތޯ؟ ނޫނީ ޢަރަބި ބަސް ނޭނގުމުގެ ސަބަބުން އޭގެ މާނަ ކިޔުމުން އޭނަ އޭގެ ސަވާބު ލިބޭނެތޯ؟ މި ޙާލަތުގަ މި ބަލަން ވާނެ އިނގޭތޯ؟ ވީހާވެސް ބޮޑަށް ޤުރުއާން ކިޔެވުމަށް މަސައްކަތް ކުރެވޭތޯ، އަދި އަޑުއިވުމުގެ ދަތިކަން ހުންނަ ފަރާތެއް ކަމުގަ ވީ ނަމަވެސް. ދެން މީގަ އަދި ވަރަށް ރަނގަޅު ގޮތެއް ހަގީގަތުގަ މީގަ މި ފަރާތްތަކަށް އެބައޮތް، އަޅުމެން ހަމަ ނަބަވީ އިރުޝާދު ޙަދީޘްތަކުން އަޅުމެން އެނގެން އެބައޮތް. އެ ނަބީ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ މި ވަނީ، މި ރީތިކޮށް ފަރިތަކަމާއެކީގަ ރީތިކޮށް މި ޤުރުއާން ކިޔަވާ މީހާ މި ވަނީ މަލާއިކަތުންނާ އެކީގަ. މާނައަކީ ވަރަށް މަތީ ދަރަޖައެއްގަ އޭނަ މި ވަނީ. ދެން އޭނަ ސަވާބާ ދަރުމަވެސް ލިބިގެން ދާނެ. ދެން އެއާއެކީގަ ދެން އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ މީގެ މުހިއްމު ބައެއް. ކޮށަކޮށައިގެން ޤުރުއާން ކިޔަވާ މީހާޔަށް ދެގުނަ ސަވާބާ ދަރުމަ ލިބިގެން ދާނެ ކަމަށް. މާނައަކީ ވަރަށް ފަރިތަކަމާއެކީގަ ޤުރުއާން ކިޔަވާ މީހާޔަށް ލިބޭ ސަވާބާ ދަރުމައިގެ ދެގުނަ އެބަ ލިބޭ، ކޮށަކޮށައިގެން އޭނަ ޤުރުއާން ކިޔަވާ ހިތުން މި ހަމަ މި ނޭގުނު ކަމުގަ ވީނަމަވެސް، އޭނަ ކޮށަކޮށައިގެން ކިޔާ ކަމުގަ ވާނަމަ ދެގުނަ ސަވާބާ ދަރުމަ އެބަ ލިބޭ. މި އަސްލު ހަގީގަތުގަ ވަރަށް ވަރުގަދަ ނަބަވީ އިރުޝާދެއް މި. އެއީ އޭނަޔަށް ދެގުނަ މި ލިބޭ މައިގަނޑު ސަބަބު އޭގެ ޙިކްމަތަކީ މި. އެއީ އޭނަ ފަރިތަކޮށް ޤުރުއާން ކިޔަވާ މީހާއަށްވުރެ ބުރަކޮށް އޭނަ މަސައްކަތް ކުރަން އެބަ ޖެހޭ މި ހަމަ އެންމެ އާޔަތެއް ކިޔަވާލުމަށް ވެސް. އެހެންވީމަ އޭނަ އެކުރާ މަސައްކަތަށް ޓަކާ އޭނައަށް އިތުރަށް ސަވާބާ ދަރުމަ މި ލިބެނީ. އެހެންވީމަ މި އިނގިރޭސި ބަސް ތަރުޖަމާކޮށްގެން ކިޔުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. އަޅުގަނޑު ހަމަ މި ރަނގަޅަށް އަޑު އިވޭ މީހުންނަށް ވެސް އެންމެންނަށް ވެސް އަޅުގަނޑު ދޭ އިރުޝާދެއް މި ޤުރުއާން ކިޔެވިޔަސް ތަރުޖަމާ ކިޔާށޭ، ޢަރަބި ބަސް ނޭނގޭ ކަމުގަ ވާނަމަ. އެހެންވީމަ އަދި މި ކޮންމެ މީހެއް ކަމުގަ ވީނަމަވެސް ތަރުޖަމާ ކިޔާ ޤުރުއާނުގަ މިވާ އެއްޗެއްގެ މާނަ އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއާ އެކީގަ ޤުރުއާން ރީތިކޮށް ކިޔެވުން ކުޅަދާނަކަން ހުރިނަމަ، ޤުރުއާން ކިޔެވުމަށްޓަކާ މަސައްކަތް ކުރުން ވަރަށް މުހިއްމު ކަމެއް. އެމަ އެ މަސައްކަތް އެ ނިޔަތުގަ ރަނގަޅަށް ކުރާ ކަމުގަ ވާނަމަ، އަދި ކޮށަކޮށައިގެން ކިޔާ ކަމުގަ ވާނަމަ، އުނދަގުލުން ކިޔާ ކަމުގަ ވާނަމަ، އޭނައަށް ލިބޭ ދަރުމަޔާ ސަވާބު ރީތިކޮށް މި ކިޔަވާ މީހުންނަށްވުރެ މާ ގިނަވެގެން އެބަދޭ. އެމަ މީ ހަގީގަތުގަ ވަރަށް އުފާވެރި ޚަބަރެއް ކަމަށް އަޅުގަނޑު ދެކެނީ. މި ކުޑަކޮށް ހޮޑުލެވުނީ. އެހެންވެއްޖެއްޔާ ރޯދަ ގެއްލޭނެ. ރޯދަ ގެއްލޭ ކަންތައްތައް ތެރޭގަ ގަސްތުގަ ހޮޑުލުން. މިސާލަކަށް ކަރުތެރެއިން އަތްބާނައިގެން ގަސްތުގަ ހޮޑުލުން އެއީ ރޯދަ ގެއްލޭ ކަންތައްތައް ހިމެނޭ ކަމެއް. އެހެންނަމަވެސް އޭނަގެ ގަސްތަކާ ނުލާ ހޮޑު މިލެވުނީ ބައްޔެއްގެ ސަބަބުން ނުވަތަ އެހެންވެސް ކަމެއްގެ ސަބަބުން. އެ ހާލަތުގަ އޭނަގެ ރޯދައެއް ނުގެއްލޭނެ. އެއީ ރޯދަ ގެއްލޭ ކަމެއް ނޫން. އެމަ މި އަޅުގަނޑުމެންގެ މިއަދުގެ ޕްރޮގްރާމަށް މި ކަނޑައެޅިފައިވާ ސުވާލުތަކަކީ ދެން ވަގުތު ހަމަވަން ކައިރިވުމާ އެކީގަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ނިންމާލުމަށް ކުރިން ހަމަ އަނެއްކާވެސް ހަނދާންކޮށްލަދޭން ބޭނުން. އަޅުގަނޑުމެން މި ހޭދަކުރަމުން މިދަނީ ރަމަޟާން މަސް. ރަމަޟާން މަހަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާފައިވާ ވަރަށް ބޮޑު ހަދިޔާއެއް ހަގީގަތުގަ. އެމަ ހަދިޔާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވީމާ، މި ހަދިޔާގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެހެންމެ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަ ވަރަށް ބޮޑު ނިޢުމަތެއް މީ. ނިޢުމަތެއް ދެއްވާފަ ކަމުގަ ވާނަމަ، ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމަކީ އެއީ އަޅުގަނޑުމެން ކުރަންޖެހޭ ކަމެއް. އެމަ ނިޢުމަތްތަކަށް ޝުކުރުވެރިވުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ކުރެވޭނެ އެންމެ ރަނގަޅު ކަމެއް ކަމުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ، އެ ނިޢުމަތެއްގެ ބޭނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތެއްގަ ބޭނުން ކުރުން. އެމަ ރަމަޟާން މަހުގެ ބޭނުން އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުއްސަވާ ގޮތުގަ ބޭނުން ކުރާ ކަމުގަ ވާނަމަ، ހިފާ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ރަމަޟާން މަހުގެ ވަގުތުތައް ހޭދަ ކުރާނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރުއްސެވުން އެދިގެން. ރަމަޟާން މަހު ދުވާލު ވަގުތުތަކުގަ އަޅުގަނޑުމެން ރޯދަޔަށް ތިބެ، ރޯދަ ގެއްލޭ ފަދަ އެންމެހާ ކަންކަމަކުން ދުރުވެ، ޤުރުއާން ކިޔެވުމާ މިނޫންވެސް ހެޔޮ ޢަމަލުތައް ކުރަން، މީސްތަކުންނަށް ހެޔޮ ފޯރުކޮށްދޭން. ހަމަ އެހެންމެ އަޅުގަނޑުމެން ރޭގަނޑުގެ ވަގުތުތައް ވީހާވެސް ބޮޑަށް ފައިދާ ކުރާ އަނެއް ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ހޭދަކުރާން. އެގޮތުން މި ރޯދަ ވީއްލާ ވަގުތުގަ މާ ގިނައިން ނުކައި، މާ ގިނައިން ނުކައި، ހަށިގަނޑަށް ފަސޭހަ މިންވަރަކަށް ކައިފަ، ދެން ބަލާނެ ތަރާވީސް ނަމާދަށް ތައްޔާރުވެވޭތޯ. އެއާއެކީގަ ދެން ތަރާވީސް ނަމާދު ކޮށް ނިންމާފަ، ބޭކާރު ގޮތުގަ ވަގުތުތައް ހޭދަނުކޮށް ނިދާލާނެ. ނިދާފަ ދަމު ނަމާދު ކުރެވޭތޯ ބަލާނެ. ދެން ދަމު ނަމާދަށް ހޭ ނުލެވޭ މީހާ، ތަރާވީސް ނަމާދު ފަހުން ވެސް ކޮންމެސް ވަރަކަށް އަޅުކަން ކޮށްފަ، ނިދާ ފަތިސް ނަމާދު ކުރިން މި ހާރުކާ ވަގުތަށް ހޭލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެއާއެކީގަ މިގޮތަށް ހާރު ކައިގެން ދެން އަނެއްކާވެސް ފަތިސް ނަމާދު ޖަމާޢަތުގަ ކޮށްފަ، އަޅުގަނޑުމެން މިގޮތަށް ހޭދަ ކުރާ ކަމުގަ ވާނަމަ، ރަމަޟާން މަހުގެ ސަވާބާ ދަރުމަ އެންމެ ހެޔޮ ގޮތަކަށް ލިބިގެން ދާނެ، އިންޝާﷲ. މިއާއެކީ އަޅުގަނޑު ޕްރޮގްރާމް ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.